హలో అండి. నమస్తే. వెల్కమ్ టు రూహీ ఫ్యాషన్స్. మనం వచ్చేసి ఇప్పుడు మంచి పార్టీ వేర్ కలెక్షన్ చూస్తున్నామండి. మంచి క్రాప్ టాప్ అనమాట. జార్జెట్ ఫ్యాబ్రిక్‌లో హెవీ క్వాలిటీ జార్జెట్ ఫ్యాబ్రిక్ అనమాట. ఈ విధంగా కంప్లీట్‌గా హ్యాండ్ వర్క్‌తో మనకి ఈ విధంగా ఫుల్ ఆఫ్ వర్క్. ఒరిజినల్ మిర్రర్స్ అండ్ బీడ్స్, కడదానా వర్క్ అంతా కూడా మనకి హ్యాండ్ వర్క్ అనేది ప్రొవైడ్ చేసి ఉంటుంది. ఈ విధంగా సూపర్ హెవీ క్వాలిటీ జార్జెట్ అనేది వస్తుంది. అండ్ విత్ క్రష్డ్ జార్జెట్ లెహెంగా విత్ ఫుల్ ఆఫ్ ఫ్లేర్ వస్తుందనమాట. కంప్లీట్ గా ఈ విధంగా ప్రింటెడ్ లో మనకి విత్ లైనింగ్ అండ్ హెవీ క్యాన్ అండ్ దుపట్టాతో మనకి వెరీ రీజనబుల్ ప్రైస్ లో మంచి హెవీ క్వాలిటీలో మనకి ఎంఎల్ సైజెస్ లో అవైలబుల్ గా ఉంది. మన ఛానల్లో కంప్లీట్ గా అన్ని చాలా రీజనబుల్ ప్రైజెస్ లో అన్ని రకాల అండ్ కస్టమైజేషన్ ఫ్రాక్స్ కూడా మనకి అవైలబుల్ గా ఉన్నాయి. చెక్అవుట్ యూట్యూబ్ లింక్ అనేది ప్రొవైడ్ చేస్తాము. రూహీనా ఫ్యాషన్స్ ఛానల్ ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. మన పేజ్ ని ఫాలో అవ్వండి. థ్యాంక్స్ ఫర్ వాచింగ్.